హలో ఫ్రెండ్స్, నా పేరు ఇర్ఫాన్. ఇవాళ మేము ఒనిడాకి సంబంధించిన ఏసీ ఇవాళ సర్వీసింగ్ చేద్దాము. అంటే దీంట్లో ఉన్న అన్ని పార్ట్స్ వన్ బై వన్ మనం తీసి దీన్ని క్లీన్ చేద్దాము. ఈ ఒనిడా వచ్చేసి మనది 5 స్టార్ రేటింగ్కి. ఓకేనా, మీకు ఇక్కడ చూపిస్తున్నాను డిస్క్రిప్షన్స్. సో ఈ ఏసీ ఆల్మోస్ట్ 1 ఇయర్ నుంచి యూజ్ చేయట్లేదు. సో దీనికి మనం టోటల్గా క్లీన్ చేయాల్సి వచ్చింది. ఎందుకంటే ఈ డస్ట్ మీరు చూస్తున్నారు కదా, లోపల పూర్తిగా డస్ట్ అయిపోయింది. దీనికి సంబంధించి మనం ఒక్కొక్క పార్ట్ తీసి ఎలా తీయాలి, ఎలా క్లీన్ చేయాలి, ఇవన్నీ మనం జాగ్రత్తగా చూద్దాం. ఓకేనా ఫ్రెండ్స్, స్టార్ట్ చేద్దాం. హలో ఫ్రెండ్స్, ఇప్పుడు మనం దీని ముందు 1 బై 1 చెప్పాం కదా, 1 బై 1 పార్ట్స్ అన్ని తీసేద్దాము. సో కానీ బీ కేర్ఫుల్, జాగ్రత్తగా తీయాలి. కొంచెం అటు ఇటు అయినా సరే బ్రేకేజ్ అయ్యే ఛాన్సెస్ ఉన్నాయి. సో చాలా జాగ్రత్తగా తీయాలన్నమాట. ఇప్పుడు తీసాను నేను. ఇప్పుడు మనం ఇది తీయాలి. ఇది తీయడానికి ఇక్కడ 3 స్క్రూలు ఇచ్చాడు కదా, దీన్ని ఓపెన్ చేద్దాము. ఎందుకంటే పైన క్యాబినెట్ తీయాలి మనం క్లీన్ చేయడానికి. చూసారు కదా లోపల ఎంత డస్ట్ ఉందో. సో మనం 1 బై 1 ప్రతి పార్ట్ని ఓపెన్ చేసి నీట్గా క్లీన్ చేద్దాము. హలో ఫ్రెండ్స్, ఇది ఇప్పుడు మనం ఈ స్క్రూలు తీస్తున్నాం కదా, దీనికి చాలా జాగ్రత్తగా, అంటే ఏ స్క్రూ మనం ఎక్కడి నుంచి తీసాము అనేది మనకి క్లారిఫికేషన్ ఉండాలి. సో చాలా జాగ్రత్తగా ఒక ప్లేస్లో పెట్టుకొని దీనికి సంబంధించిన స్క్రూస్ ఇక్కడ పెట్టాము అనేది. ఎందుకంటే మనం ఫిట్ చేసేటప్పుడు మళ్ళీ చాలా ప్రాబ్లం అయిపోయింది. ఎందుకంటే మన హోమ్ బేస్డ్కి సంబంధించిన వీడియోస్, అంటే మనకి మనం క్లీన్ చేసుకునేట్టు వీడియో తీస్తున్నాం కాబట్టి, మరీ మెకానిక్ కాదు కాబట్టి చాలా జాగ్రత్త. ప్రతి ఐటమ్ మనం ఎక్కడి నుంచి తీస్తున్నాం, ఎక్కడ పెడుతున్నాము అనేది మనకు తెలియాలి. ఫ్రెండ్స్, ఇప్పుడు ఇది మనం తీసాము. ఓకేనా, సో దీనికి సంబంధించి తీయడానికి మనకి మీకు చూపిస్తాను. ఇక్కడ పైన లాక్స్ ఉంటాయన్నమాట, అది ఒకటి చూపిస్తా. అది మనం తీస్తే క్యాబినెట్ మనకు బయటకు వచ్చేసింది. సో దానికంటే ముందు మనం ఇది కూడా తీసేసుకుందాము. ఓకేనా, ఇది కూడా తీసేసుకుందాము. సో ఇక్కడ స్క్రూ ఉంది, ఇది ఒకటి ఓపెన్ చేసేసుకుందాము. రేపు జాగ్రత్త కింద పెడతాము. సో ఫ్రెండ్స్, ఇది జాగ్రత్త, ఎలక్ట్రానిక్ డివైస్ కాబట్టి ప్రస్తుతానికి దీనికి ఇలా హ్యాంగ్ చేద్దాము. ఇది చూసారా ఎంత డస్ట్ ఉందో. సో ఎందుకంటే మనం ఆల్మోస్ట్ 1 ఇయర్ నుంచి 1.5 ఇయర్ నుంచి వాడట్లేదు ఏసీని. సో దానివల్ల ఇలా తయారైంది. సో ఇప్పుడు మనం దీనికి జాగ్రత్తగా తీయాలి. జనరల్గా కింద మనం ఏమైనా పెట్టుకొని డస్ట్ గిస్ట్ కింద పైన ఎత్తుకునేట్టు నీట్గా చేయాలి. సో ఇది చూస్తున్నారుగా, ఇవి 2 చాలా జాగ్రత్తగా తీయండి. ఓకేనా ఫ్రెండ్స్, చూడండి ఫ్రెండ్స్, చాలా డస్ట్గా ఉంది. సో ఇదంతా మనం ఇంకా లోపల అన్నీ తీద్దాము. తీసి 1 బై 1 క్లీన్ చేసుకుంటూ వెళ్దాం. ఓకే ఫ్రెండ్స్, ఇప్పుడు నేను పైన చూపిస్తాను. పైన ఈ లాకింగ్ సిస్టమ్స్ ఆల్రెడీ నేను ఓపెన్ చేశాను అనమాట. కొంచెం ఇంకా మీకు మిగతా ఉన్నాయి కూడా ఓపెన్ చేస్తాను. ఫ్రెండ్స్, ఇది మీకు కనపడుతుంది కదా ఈ లాకింగ్స్, ఆల్రెడీ నేను ఓపెన్ చేశాను. ఈ 2 ఉన్నాయి, ఇంకా మీకు చూపించడానికి పెట్టాను. ఇక్కడ స్క్రూస్ కూడా ఇచ్చాడు. స్క్రూస్ తీసేసి మనం ఇవి తీసేస్తే మనకి క్యాబినెట్ ఓకేనా బయటకు వచ్చేసిద్ది. క్యాబినెట్ మొత్తం బయటకు వచ్చేసిద్ది. అది చూద్దాము. ఇది క్యాబినెట్ మనం ఇప్పుడు తీస్తున్నాము. చూడండి, చాలా జాగ్రత్త తీయాలి. ఓకేనా ఫ్రెండ్స్, ఇది ఆల్రెడీ ఫస్ట్ ఒకసారి ఏసీ ఏంటంటే మన ఇంట్లో చిన్న ఇన్సిడెంట్ జరిగి కింద పడిపోయి కొంచెం బ్రేక్ అయింది. అయినా పర్వాలేదు, జాగ్రత్త తీసాం మనం. ఓకేనా, ఇదిగోండి, ఇది ఇక్కడ ఒక స్క్రూ ఉంది, అది తీసేస్తే కానీ స్క్రూలు చాలా జాగ్రత్తగా పెట్టుకోవాలండి. చాలా జాగ్రత్తగా పెట్టుకోవాలి, దానికి చాలా ప్రాబ్లం అయింది. నెక్స్ట్ మనం ఏ ఐటమ్ ఎక్కడి నుంచి తీస్తున్నామో జాగ్రత్తగా చూసుకుంటే బెటరు, ప్రాబ్లం లేకుండా. రైట్,
సో ఈ క్యాబినెట్ కూడా మనం తీసాము మెయిన్. ఇంకా సో ఇక్కడ చూడండి ఇది ఎంత డస్ట్ ఉందో నేను చూపిస్తాను. చూస్తున్నారు కదా. సో దీని అన్నింటినీ మనం క్లీన్ చేద్దాము. లోపల ఫ్యాన్ పరిస్థితి ఇంకా ఘోరంగా ఉంది. నెక్స్ట్ మనకి వాటర్ అవుట్లెట్స్ ఇవన్నీ జామ్ అయిపోయి ఉన్నాయి. సో దీనికి సంబంధించి మనం ఇంకా 1 by 1 తీసి కొంచెం నీట్గా క్లీన్గా చేద్దాం. చూసారు కదా ఎంత కష్టం ఉందో. సో ఇప్పుడు మనం దీన్ని క్లీన్ చేసి దాని తర్వాత వాటర్తో కూడా క్లీన్ చేసి వాటర్ త్రూ ఈ అవుట్లెట్స్ ద్వారా వెళ్ళిపోయి క్లీన్ అయిపోయింది. క్లీన్ అయిపోయిన తర్వాత మళ్ళీ ఆ ప్యాడ్స్ వగేరా కూడా మనం కొంచెం క్లీన్ చేసి బిగించేద్దాము. సో దీనివల్ల మన ఎఫిషియన్సీ పెరిగిద్ది. ఇంకా డస్ట్ ఉంటే మనకి ఎక్కడి నుంచి కూలింగ్ వచ్చింది. జాగ్రత్త క్లీన్. మనం నీట్గా మ్యాక్సిమము మనకి అయినంత వరకు క్లీన్ చేసాము. ఓకేనా, ఆల్మోస్ట్ డస్ట్ ఇచ్చాము. చూడొచ్చు మనం మొత్తం క్లీన్ అయిందా లేదా అని చెప్పేసి చూడాలి. ఆల్మోస్ట్ ఇలా మనం వాటర్తో క్లీన్ చేసాము. దీని తర్వాత ఈ ప్యాడ్స్ వైడ్స్ కూడా మనం క్లీన్ చేద్దాం. కొంచెం మంచిగా కడిగి ఆరు తీసి మళ్ళీ పెట్టడం అన్నమాట. రెండింటిని మనం కడిగేసాము. ఇప్పుడు దీనికి కొంచెం ఎండలో ఆరబెట్టేద్దాము కాసేపు. దాని తర్వాత ఇవి కూడా నీట్గా కడిగేద్దాం. కడిగేసిన తర్వాత చూపిస్తాను. వీడియో పెద్దది అయిపోతుంది. ఓకేనా, ఇది కడిగేసిన తర్వాత మొత్తం నీట్గా అంటే మొత్తం మనం ఫ్రెష్గా కొత్తగా చేసుకుందాం. మనం ఏసీని మనం ఇది బాక్స్ తీసాం కదా, ఎలక్ట్రికల్ బాక్స్ని ఫిట్ చేద్దాము. జాగ్రత్తగా తీసి ఫిట్ చేయాలి. ఎందుకంటే తీస్తాం మనం ఖచ్చితంగా క్లీన్ చేసేటప్పుడు. ఎందుకంటే దీనికి వాటర్ పడి ఇటువంటి షార్ట్లు అవ్వకుండా ప్రాబ్లం అవ్వకుండా దాని గురించి తీసాం అనమాట. సో మనం ఇప్పుడు స్క్రూలు ఫిట్ చేస్తాము. స్క్రూలు ఫిట్ చేసి కనెక్షన్ అన్నీ చేసిన తర్వాత మళ్ళీ చూపిస్తాను మీకు. ఈ ఎలక్ట్రికల్ కనెక్షన్ బాక్స్ కూడా ఫిట్ చేస్తాము క్లీన్ కోసం చూసాం కాబట్టి. సో ఇప్పుడు మనం ఇది క్యాబినెట్ మొత్తం బిగించేద్దాము. వీడియో చాలా పెద్దది అయిపోతుందండి. ఓకేనా, సో నేను బిగించిన తర్వాత మీకు 1 by 1 ఒకటి బిగించేటప్పుడు షార్ట్ చేసి చూపిస్తాను.
రిమూవ్ చేసేసి మళ్ళీ పెట్టేసాము. ఆల్మోస్ట్ కడిగేసాం అనమాట. ఇది వచ్చేలాగా చేసి వల్ల మన ఎఫిషియన్సీ పెరిగేసి బయట వాళ్ళు క్లీన్ చేసేంటే ఆల్మోస్ట్ 10 to 15 వర్క్ తీసుకుంటారు. ఇలా చేసుకోవచ్చు. బాయ్ ఫ్రెండ్స్.